గురుభ్యో నమః. ఓం నమో వాసుదేవాయ. గోధూళిదూసరిత కోమల కుంతలాగ్రం గోవర్ధనోద్ధరణ కేళీకృత ప్రయాసం గోపీజనస్య కుచ కుంకుమ ముద్రితాంగం గోవిందమిందువదనం శరణం భజామః. గో సముదాయముచే ఎగసిన ధూళిచే కురుల కొనలు బూడిద వన్నెవ గలవిగాగా గోవర్ధన పర్వతమును లీలగా నెత్తిన అలసటతో గూడి గోపికల చనుగవల యందలి కుంకుమ పోతలు తన మేనియందంటుకొనున్నట్లు గాఢాలింగనము చేయగా నైనంబు చంద్రుని వలె ప్రకాశించుచున్న శ్రీకృష్ణుని గొలుచుచున్నాము. ఓం నమో భగవతే వాసుదేవాయ.